ఉద్ధవ్ థాకరేకొచ్చిన సమస్య ఏంటంటే, ప్రజలేమనుకుంటున్నారో మర్చిపోవడం అన్నటువంటిది మాత్రమే ఆయనకొచ్చిన సమస్య. తాజాగా ఏదైతే తన పార్టీ నుంచి 9 మంది ఎంపీల్లో 6గురు వెళ్ళిపోతుంటాం. ఎమ్మెల్యేలు ఆల్రెడీ మొన్ననే డివైడ్ అయ్యి అటెళ్ళి విలీనం అవుతున్నటువంటి నేపథ్యంలో, అవసరమైతే నేను రాజీనామా చేస్తాను. కానీ నా భావజాలాన్ని వదులుకోను అన్నారు. ఏమిటి ఆయన భావజాలం? అక్కడున్న ప్రజలు ఉద్ధవ్ థాకరేని బాలాసాహెబ్ థాకరే భావజాలం అన్న కోణంలో చూశారు. అది వదిలేసి కాంగ్రెస్ భావజాలాన్ని నువ్వు నెత్తినకెక్కుకుంటే, ఇంకా కాంగ్రెస్ ఉండగా నువ్వెందుకు? కాంగ్రెస్ ఏ టీమ్ కాంగ్రెస్సే. కాంగ్రెస్ బి టీమ్ ఎన్‌సీపీ. కాంగ్రెసు మనసులోంచి పుట్టిందే గదది. మధ్యలో నువ్వెందుకు మూడోవాడివి? నువ్వు ఉద్ధవ్ థాకరే అనేటటువంటోడు బాలాసాహెబ్ థాకరే వారసుడని చూస్తారు గానీ, ఆ భావజాలాన్ని చూస్తారు గానీ, కాంగ్రెస్ పార్టీ, కమ్యూనిస్టుల భావజాలానికి ఆళ్ళకే బోలెడు పార్టీలు దగ్గరే. ఇంకెందుకు మనకి?